來年初一到年初五，邀請到臺灣各地優秀个客家歌手，唱好歌，評贏兩年。 你講你愛離開，因為有人比𠊎較好。 沙僧兒去天地去，不管還會有多少風雨。風吹。 無論係客家流行音樂，還係客家傳統歌曲，全部唱分你聽。 最得人惜的，就算食得忒，嘛愛留一口。 舊曆過年連續5日，分一首一首个好歌，陪等觀眾朋友共下過新年。正月23到正月27，暗晡9點，哈哈音樂會，祝福觀眾朋友龍年行大運哦！